자. 이 밑에도 안 찍고 탕 해가지고 좀 저기 기술이 뭐고 그게 감각이 살았어 감각이. 고기가 바닥에 앉았네. 그러니까 감각이 살았어. 어우, 감각이 살았어. 힘으로 조지면 바다가 찍어. 되게 작게 하네. 바다가 찍어. 우리 자연인이다 보면은 나무를 되게 작게 이렇게 해서 막 쌓아놨더라고. 이렇게 떼야지. 위로 올라와가지고 좋거든. 야 고구마 다 탄 거 아니야 이거? 어? 고구마? 어, 타야지. 고구마. 아니야, 고구마 내가 돌리고 있었어. 올렸어? 어. 안 그러면은 이거 한쪽만 하면은 하나. 그래. 연희가 이런 거 봐야 되는데 씨. 맨날 허당이라고 맨날 씨.